লাগলে দোকান কও। আগে হুনো আমার কথা, এরকম সেট করিয়া উঠিও না। সেট না, সেট না, লাগলে দোকান কও। কইরাম যে আমি কাপড় টাপড় ফিন্দিয়া কাম কাজ করতাম পারি না, আটা চলা করতে আমার অসুবিধা অই যায়। আচ্ছা। আমার এখান নাইটি লাগবো। কিতা টি লাগবো? নাইটি লাগবো, নাইটি। ইতা আবার কিতা? ওটা ফিনলে পরে দোকানো গিয়া কইলে পরে বেটায় দিব। ফিনলে এখন টেকা থাকলে না তোমার নাইটি না আইটি ওটা আইতো। টেকা আছে নি? ওমাই, প্রত্যেক দিন কামো যাইরায়, এই টেকা কিতা কররায়? প্রত্যেক দিন কামো যাই আর যেগুন পাই আর এগুন তো আনিয়া তো আম্মার টাইন দেই। তা আম্মারে কও টেকা দিতা, আমার এখান নাইটি আইনা লাগবো। আম্মারে গিয়া কইও টেকা 500 দিতা, আমি নাইটি না কিতা ওগু আনিয়া দিমুনে, যাও। তানরে ইতা কইতে গেলে কত আনে তানে মাতবা, তুমি গিয়া কইলে কিতা অয়? ইগু তোমার দরকারি জিনিস, তোমার ইগু জরুরত, তুমি আম্মারে গিয়া কইও, অমনেও দিবা তোমারে, যাও। টেকা 500র কথা গিয়া কইও, যাও। যাইরাম তোমার কথা, যদি না দেইন তাইলে দেখবা। যাও, যাও, অমনেও দিবা, যদি না দেইন বুলে। আমি টেকা রুজি করি আনিয়া দেই, আবার বুলে দিতাম। গাছগুন্দা মরি যার, পানি উনি নাই কয়দিন ধরি। বেটিও দেখে না, তুরা পানিও তো দিতে পারে গাছো। গোলাপ ফুলর গাছটা শখ করি লাগাইছলাম, বাক্কা বড় অইছে, ফুলও ছাড়ছে বাক্কা কয়েকটা। ও আম্মা গো, আম্মা, আমারে ছাড়ি দিন গো আম্মা। এই কি হইছে কি? আমারে কিতা লাগি মারো গো আম্মা? লা, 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 লা। বেটি, দেখি, সর, সর, সর। সর, সর, বেটি। আপনার মেয়ের মতো গো আম্মা। আমি তা হলাম। লা, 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 সর, সর, সর। দেখি, সর, সর, গো। তুমি কই গেলে? কিতা হইছে তোমার? আম্মা, ইয়াল্লা। গলা ছাড়ি দিন গো। বুঝলাম না, ইতা কিতা করছ গো মাই, হি? দেখি আমার পাও ছাড়ো, দেখি ছাড়ো। আমি আপনার মেয়ের মতো, আমারে মাইরইন না। এরে কই গেলে গো? এরে কই গেলে তুমি? আল্লাহ গো, আম্মা, আমারে ছাড়ি দিন গো, আম্মা। ইয়াল্লা গো মাই, দেখি ছাড়ো আমারে। ছাড়ো। আব্বা, কিতা চাইলে তুমি মারো, কিতা লাগে? কিতা হইছে? কিতা হইছে? দেখি, দেখি, দেখি। কিতা হইছে গো? কিতা হইছে? আল্লাহ, তুমি কইও না গো। আম্মার দ্বারা আমি 500 টেকা খুঁজছিলাম। আম্মায় আমারে গলার টিপা মাইরা ধরছে। ছি, ছি, আম্মা, 500 টেকার লাগি তুমি তোমার ফুয়ার বউরে ওলা মারতে আছলায় নি? ই কিতা কস রে পুত, হে? তোর বউ বালা বালা আমার পাও ধরি এক কান্দা শুরু করছে, চিকানি শুরু করছে। আর তুই কইলে তোর বউরে আমি মারতাম। অইছে গো আম্মা, আমার নিজর চউখে দেখছি তুমি তাইরে গলার টিপা মারি ধরছো। তুমি আর মিছা মাতিও না। এরে, তুমি আর আম্মারে কুন্তা কইও না। তাইন মুরব্বি মানুষ, তাইনর ফুরির মতো আমি। তাইন আমারে মারতা পারইন, কাটতা পারইন, তাইন আমারে শাসন করতা, তাইন আমার আম্মা। তুমি নু বাজারো যাইতায়। বাজারো আমার চউখর সামনে আম্মায় করলাটা কি? এরে, গলাত নু ধরি লাইছো। আর কথা বাড়াইও না রে বা, কথা বাড়ানির কি? আমার যাওগি, যাও, যাও। বাজারো যাওগি। আমার আর নাইটি লাগতো নায়। ইতা কিতা করলো আল্লাহ? এলা ইতা ফুয়ার বউ আমার কিতা করলো? আমার তো আসমান ভেঙে মাথাত পড়লো। আমার ফুয়া তো আমারে ভুল বুঝলো অখন। না গো মাই, কত রকম ভাবে চেষ্টা করিয়ার, বেটিরে তো আর অরাইতাম পারি না। ও বেটি, হাছা হাছা কি তুই আমার ফুরির নি? আমার তো একটু সন্দেহ হইতাছে। না গো মাই, আর মাতিও না, চেষ্টা করতে তো আর কম কররাম না, তার বাদেও তো বেটিরে অরাইতাম পাররাম না। তুই মাইয়া নামের কলঙ্ক। ওই গো মাই, তুমি তো কইবায়, আমি যে কি সুখে আছি, ইখান আমি ছাড়া কে জানে? তুই দেখস না, তোর বাপরে আমার আগের থেকে ইশারায় নাচাইতাছি, আর তুই একটা মহিলারে সামাল দিতে পারতাছস না। আমি নু গো মাই, তুমার লাখান পারিয়ার না, তুমরার জামাইও তো যে গরম। তুই কি লেগে পারবি না? তুই আমার মাইয়া না, তোরে পারতেই হইব। আচ্ছা গো আম্মা, অখন রাখি দেই। ও বুড়া বেটি, আর বেটি যদি হুনে তুমার লগে আমি মাতি, ফুয়ার লগে আরো ছয়খান লাগাইয়া কইব, তে আমার লাগি আরো জঞ্জাল বাড়বো। বিদায় করতাম কিতা, আমারে উল্টা বিদায় করি দিব। আচ্ছা ঠিক আছে, তুই রাখ, আর আমি এক সপ্তাহের মধ্যে আইতাছি, দেখি তোর শাশুড়ি কত বড় বেডি মানুষ, দেখাইলামুনে। অখন রাখি দেই, বাদে আবার ফোন দিমুনে। আচ্ছা ঠিক আছে, তাই রাখি। এই, এই, কার লগে মাতস, কার লগে মাতস? এই ফুড়ি, এই আস্তা দিন কিতা তোর মার লগে কুটুর কুটুর হইয়া মাতস, হ্যাঁ? এই, এই কিতা মাতস, কিতা মাতস? নিজর যত জ্বালা, যার যত অইলো, ফট্টা দি, ফট্টা দি আই গেলা আমার গেছে। আমার বিপদ আপদ ইতা দেখো। আসসালামু আলাইকুম। ওয়ালাইকুম আসসালাম। কিতা ব্যাপার? তুমি আলা কিতা গাইব অই গেছো না কিতা? তুমি মেম্বার অইলায় আমরার ভোটে, আমরা সারায় তুমারে ভোট দিয়া মেম্বার বানাইলাম। আর এলকু তুমার দর্শন মিলে না। কিতা করতা খিয়ালর মাঝে? আমার যে বাত্তার কাগজ এখান জমা দিতাম, একে একে তিনবার জমা দিলাম, এর বাদে আমার বাত্তার কুনু আরে দাদা ভাই, কারে থইয়া কারে দিতায়, কারে থইয়া কারে দিতায়। আমি ওবায় গেলে জ্বালা, হবায় গেলে জ্বালা, ঘরো জ্বালা, বারে জ্বালা, খালি জ্বালায় আর জ্বালা। চিন্তা করিও না দাদা ভাই, তুমার ব্যবস্থা এবার অই যাইবো। না, অইবো, অইবো। আমি মইলে অইবো, তুমি যে বাত আরম্ভ করছো নানি, বাত্তার কাগজ তুমি আমারে কইলায়, পয়লা বার দিলাম, দেওয়ার বাদে কইলায় হারি গেছে, এর বাদে আরেকবারে দিলাম, এর বাদে আরেকবারে দিলাম। কিতা করতায় তুমার খিয়ালর মাঝে? আমার লগে যুদি কুনু আদাওতি থাকে, কুনু দুশমনি থাকে, আমারে সাফ সাফ কইলিও। 150 টেকা গিয়া আটছে, টেকা মনে অয় 150, আইজ পর্যন্ত বাত্তার কুনু রাম নাই। না দাদা, মরার আগেউ দিমু। আমি বড় যায় ঝামেলার মাঝে আছি, আর পঞ্চায়েত অফিসো যাইতে পাররাম না, গেলে তুমার খান এবারকু সবর আগে দিমু। আচ্ছা, তুমিও পঞ্চায়েতো যাইতায় কুনদিন অখানতা আমারে কও, যাইতায় কুনদিন অখানতা কও সাফ সাফ তুমি। হি, তুমি যাইতায় পারতায় না নি পঞ্চায়েতো? পঞ্চায়েতর দায়িত্ব তুমারে দেওয়া, আস্তা গাঁওর মানে ভোট দিয়া তুমারে মেম্বার বানাইছি, তুমি তো পঞ্চায়েতো যাইতায়, খায় খবর লইতায়, আমরার দুঃখর সুখর খবর, ইতা যুদি তুমিতাইন লও না, তে কে লইতো? আমি যাইতাম নি পঞ্চায়েতো গিয়া লইতাম নি? না দাদা, আমি পারিবারিক কিছু বিষয়ে খুব বেশি ঝামেলার মাঝে আছি। আমার ঘরো আমার আম্মায় আর আমার তাইন মানে আমার বউয়ে মানে খুব বেশি লাগালাগি, লাগালাগি অতা কররা। অখন কার দোষ আর কার গুণ, অখান আমি ধরতে পারি না। বড় সমস্যার মাঝে আছি দাদা। ইতা ঘরর মাঝে ইতা দায় জঞ্জাল থাকলে মনর মাঝে সুখ শান্তি থাকে না। ইখান হাছা কথা কইছো, ইখানর লাগি রে ভাই, অখন আমিও বালা কিতা করতাম পারি, কও চাই। অউ তো দাদাজি, আপনে বুঝছইন, আমরা পরিবারর মাঝে আমি, আমার মা আর আমার বউ, আমরাও তিনজন মানুষ যুদি সুখ শান্তিতে থাকতে পারি না, তাইলে আমরার কিতা অইবো নি? আর অতার ঝামেলার কারণে আমি পঞ্চায়েতো যাইতে পারি না, অউ মাইনষর কাজ কাম করিয়া দিতে পারি না, বউত কষ্টর মাঝে আছি দাদাজি। আমরার লাগি একটু দোয়া করিও। আপনার অখান আমি আগামী এক সপ্তার ভিতরে একটা ব্যবস্থা করিয়া দিয়ার। আচ্ছা, এক হাপ্তা, এক হাপ্তা কইয়া তো বাক্কা কয়দিন নিলায়, এর মাঝে কইলায় তুমার অউ ঘরর মাঝে সমস্যা। সমস্যা, ঘরর সমস্যা। ইখানর উপরে তো আর মাতা যায় না, হাছা কথা কইছো। তিন বেলা এক বেলা ভাত খাও, এর বাদে ঘরো যুদি সুখ শান্তি থাকে, মানুর মাঝে যুদি মিলমিশ থাকে, তে ইখানর উপরে শান্তি আর কুনতা আর শান্তি নাই। আর যুদি তুমি তিন বেলার জাগাত হাত যুদি ভাত খাও আর সোনা দি আর রূপা দি খাও, আর ঘরর মাঝে যুদি বায় বেড়া থাকে, শান্তি মিলে না, সুখ শান্তি নাই, ইতা মাতিয়া লাভ নাই। দাদায় অলাখান সায় সংসার করতে করতে একে একে সাত ঘুমাইলে নরি বিয়া করছি, ও ফরান। সাতখান মারিছিলা নি দাদায়? সাতখান। ইতা তো কত দায় ঝামেলা বে, ইতা কত অবায় আইছইন, হবায় বারইয়া গেছইন, কত আছইন মরি গেছইন, যে ইতা অতা আর কি অতা করি। অউ হেশকালে এক মাইলে নরি বিয়া করছি, কম বয়সে অবশ্য। তাইরে লইয়া সংসার করি আর চলের ইতার লাগি। ই আপনারার এক যুগ আছলো আর আমরার যুগ, ইতা তাল মিলাইয়া অয় না দাদা, বুঝছইন নি? আমরার মানে ইতা সামাল দেওয়া যায় না। তো কারে, কার মন বুঝতায় আর কার মন বুঝতায় না। মাত ঠিক আছে, অউ যে তুমিতাইন অত বড় মন এখান লইয়া দুনিয়াত আইছো, ইতা আমরার লাখান মন যুদি অইতো খুলা মেলা, ডালা মেলা, হি, তে এক মাত আছলো। আমরার খুলা মন, ডালা মন, এর লাগি দেখছো নি, একে একে হাতগু ও ফরান হাতগু, হাতগু শুয়ারিছইন। ও আচ্ছা, তো যাই যারা কিনি? যাইয়ার গি, আমি আরেক বিচারো যাইতাম, এর লাগি ফুরসত কম, বুঝছো না নি? আর আমার অখানতা বাত্তা না, ইখান দেখিয়া দিমু। আস্তা দুনিয়ার মানে আস্তা এলাকা। আসসালামু আলাইকুম চাচিজি। ওয়ালাইকুম আসসালাম। মেম্বার ভাইসাব কানো গো? হে তো রে বাবা বাড়িত নাই, অউ বারইয়া গেছে কুনানো। কত যায় ঝামেলা থাকে, সবসময় তো আর বাড়িত থাকে না রে বাবা। তান গেছে থুড়া টেকা পাইতাম, বুঝছইন নি? আর শর্মি আমি খুঁজিও না, ইবায় আইও না, তান গেছে খুঁজিও না। আইজ বড় ইমার্জেন্সি আমার দরকার, বুঝছইন নি? আমার অউ কিস্তিআলা, বুঝছইন নি, বাড়িত আইয়া বওয়াত, আর আমি মানে ফাঁসি গেছি এখন তে। অখন আমার টেকা যে কুনু মন্তে লাগবো আর আইজ। হে তো রে বাবা অখন বাড়িত নাই, অখন তুমারে কান থাকি টেকা দিতাম, কও চাইন। আচ্ছা, হে আউক দেন, তে আইলে কইমুনে। চাচি, বাড়িত কিস্তিআলা বওয়াত, আপনারে তো কইলাম, আপনার গেছ থাকি অথবা ভাবির গেছ থাকি দেখইন না মিলাইয়া দিতা পারইন। কইছো তো রে বাবা, অখন কান থাকি দিতাম, হি? আচ্ছা দেখি, চাচি কুনতা ব্যবস্থা করতে পারি নি, বাউ। ওই ধরো, চাচির তান 1500 টেকা আছে, অখান নিয়া আপাতত কুলাও। আর আমার ফুয়া আইলে বাদ বাকি দেখা যাইবো, নয় নয়। ইতা কিতা কররাইন আপনে? অউ টেকাটা আপনে ফুলার দ্বারা আমি কইছি 1500 টেকা দিতো, অনলাইনে একটা জিনিস অর্ডার করছি। তাইন কইছইন আপনার কাছে আছে, অউ টেকাটা তানরে কিতার লাগি দিরা? ও কিতা করলে গো মাই, হি? তুই টেকাগুনতা খাইতে নিলে কিলা? ফুয়াগুনতা বড় বিপদো পড়িয়া আইছে, কিস্তির টেকা নিতো। আর আমার ফুয়াটাইনও টেকা পায়। তুই টেকাগুনতা খাইতে নিলে কিলা? আমি বুঝলাম না গো আম্মা, আপনে কুন সাহসে অউ ফুয়ারে অউ টেকাগুন দেইন? আপনার ফুয়ার গেছে তাইন টেকা পাইতা আমি বুঝরাম, কিন্তু আমি যে ড্রেস অর্ডার করছি অনলাইনের মধ্যে, অউ টেকাগুন আমার লাগবো। আপনে কুন সাহসে তানরে ই টেকাগুন দেইন? ইনো সাহসর কিতা অইলো গো মাই, হি? ওই যে কিছুদিন আগে আমার ফুয়া মেম্বারিত ভোটো পাস করলো, অতা ফুয়াইন্তে আটি গাটি আমার ফুয়ারে পাস করাইছইন। আর তারার বিপদর সময় আমার ফুয়া যুদি পাশো না থাকে, তে আমার ফুয়া মেম্বারিত খাড়াইয়া লাভ অইলো কিতা? আপনার ফুয়া মেম্বারিত দাঁড়াইয়া মেম্বারি পাস করছে, কত টেকা নষ্ট করি পাস করছে, ইখান কিচ্ছু আপনার যায় আসে না। আর অউ ফুয়া আটাআটি করছে, অখন আপনার চউখো লাগি যায়। মাগনা মাগনা তারা আসছে না, বিনিময়ে অখান নিছে। ভাবি কিতা কুচামারি কথাটা কইলা না কিতা আমারে? হ্যাঁ? ভোটর সময় অত খাটনি খাটা খাটলাম, ভাইয়ে আইজ পর্যন্ত এক কাপ চা পর্যন্ত খাওয়াইতে পারছইন না। অইছে রে বাবা, আর অততা মাতিয়া লাভ নাই। চাচির অত তাকত নাই যে তুমারে দিয়া তুরা সাহায্য করতাম। চাচির থাকলে তুমারে দিয়া সাহায্য করলাম নে। আর আমার ফুয়া আউক দেন, আইলে কইমু নে তুমার পাওনা টেকা কুনতা দিতো। আচ্ছা গো চাচি, তে আর আমি যাইগি দন। তুমি চিন্তা করিও না রে বাবা, আমার ফুয়া আইলে আমি কইমু নে। অখন কুনান থাকি ধার ধার আইন্না কিস্তি খানতা কুলাও, আর হে আইলে আমি কইমু তুমার পাওনা টেকা কুনতা দিতো। যাওগি রে বাবা। আচ্ছা চাচি, যাইগি। আচ্ছা। ইটা বুঝলাম না কুনটা, গাল ফুলা দেখি লাগে। এক গ্লাস পানি খাওয়াও চাইন। হ্যালো, মাতো না দেখি কুনটা, কুচ্ছু অইছে নি? দেখো চাইন, আমি ইনো কার লগে মাতি, কুনু সাড়া নি পাই। কিতা অইছে অখান কও, ই গাল ফুলাইয়া দেখি বই থাকলায়। কিতা অইতো আবার? কিতা অইতো? যেটা প্রতিদিন অয়, ইটা আজকেও অইছে। কুনান আমি উঠান উঠলাম না, কুনান আমি ঘর ঝাড়ু দিলাম না, কুনান ভাত রানলাম না, হান্ডি বাসন ধইলাম না, অকটাউ অইছে। আর কিতা অইতো? ও দেখো চাইন, অতা বিষয় লইয়া আবার রাগ করা লাগে নি? আমার আম্মার একটু বয়স অইছে, অউ কিবান এনাই গুছাইয়া মাতিলাইছইন, ইতা বাদ দেও, ইতা বাদ দিয়া সুন্দর করি চলো। অয়, অয়, আমি তো অউ বাড়ির বান্দি বেটি নানি, হামলা বেটি। আমারে ইজনে ই অর্ডার করলা, ইজনে ই অর্ডার করলা, আমি সবার কথা মতো চলিতাম। আর কাম কর্ম ঠিক মতো, আবার কথাবার্তা আমার ঠিক মতো হুনন লাগে। আমার বাপ দাদা 14 গুষ্টির নাম ধরি আমারে গালাগালি লাগে। আচ্ছা হুনো, ইতা মাত বাদ দেও। অউ যে আমরার যে অত ধন সম্পত্তি, ইতা কার? ইতা তো আমরারউ। আর আমার আম্মা আর কয়দিন আছইন বাঁচিয়া, আখতা কুনদিন মরি যাইবা। ইতা আমার আম্মায় যে কুচ্ছু মাত মাতইন, তুমি ইতা মাথাত দিও না। আমি জানতাম, আমি জানতাম, তুমার গেছে তুমার মাউ সবতা। আমার কুনু মূল্য নাই, আমার কুনু দাম নাই। এর লাগি তো তুমি আমার কথারও কুনু দাম দেও না, মূল্য দেও না। আচ্ছা, তুমি হাছা করি এখান কথা কও চাইন, তুমি কিতা চাও? তুমি চাও নি কিতা আমি আমার আম্মারে আগলা করি দিলাইতাম? আর আমার আম্মারে আগলা করি দিলাইলে কিতা তুমি সুখে থাকবায় নি? আগলা করি দেওয়া লাগতো না, আইজ বাদে কাইল আমার আম্মা আইবা, আম্মা আইলে আমি আম্মার লগে যাইমুগি। ও, তুমরার এখান না এখান, অমনে গেনার গেনার এখান লাগাইল থাকে। বারা গেলে বারা মানষর গেনার, ঘরো আইলে ঘরো মানষর গেনার। আমি এমনে আরামে থাকতে পারি না। তুমরার যন্ত্রণা যে আমি কানো গিয়া মরি, বুঝছো নি? না, আমি আর ঘরো থাকতে পারতাম না। তুমরা যেছা তা করো, আমি যাইরাম গি বার অইয়া। ঘরো থাকবায় কিলা? অখন তো আর আমার কথা সহ্য অইতো না। আমার কথা তুমার ভাল লাগে না, আমার কান্দাত থাকতে তুমার ভাল লাগে না। ভালা লাগবো কিলা? তুমার মা অউ তো তুমার সবতা, আমি তুমার কিতা? যাওগি যাও, আমার কথার একটা মূল্য দিলা না। আচ্ছা, আমি বুঝলাম না। আপনে অইলে পরগনার মুরব্বি, আপনে বারাইয়া আইতা, আপনে যুদি করলাম অইন তে কিলা অইবো? অয়, অয়, আমি তো মানষর লাখান মনে কয় বার্তা পাইয়ার অতটা মাসো, হি? আমার ফাড়ত আই খালি তুমি কইবায়, কইতেউ আমি ফট্টা দি বার করি দিলাইমু। চিন্তা করো বা শুনা, অউ দেখছাই, হি? বেআক্কলর ফুয়া, আমি তো কইলাম বেটা দিমু, আমি না করছি নি? 10 জনর লগে চলাফিরা করতে অইলে গাউর চান্দা পড়ছে, আমি কিতা দিতাম না নি বা শুনা? হি? অতা মাতে, হে বাত্তিও যা, আমি চাচা, আমার লগে অতাখান মাতে। আমি গাউর পরগনার মুরব্বি অইলাম, করি অলা বিপদি বনলাম, আমার তো সাহায্য সুবিধা করা লাগবো না নি, আমার তো অসুবিধা থাকতো পারে না নি। তা অইলে চাচা একটু তাড়াতাড়ি দিলাইলে ভালা অয়, মসজিদর সাপ্লাইর কামটা আরম্ভ করিতাম। ও দাদা, আপনে তো পরগনার মুরব্বি, আপনার গেছে অইলে আমরার হক, আমরা পাইতাম না নি? আপনার লাগি আপনার গেছে ভরসা করি আপনে আইলাম, আর আপনে অতাও করা, তা তো অইলো না। ও আমার হাল্লা রে, আমি কিতা না করছি নি দিতাম নায়? আমি তো কইছি দিমু বা শুনা, আমার থুড়া সাহায্য সমস্যা আছে, গতিকে তো কইলাম না নি। ওই যে গত শুক্রবারে তুই আমারে জুম্মাত দেখছত নি, কিতার লাগি গেছি না, আমার থুড়া অসুবিধা আছে দেখে তো গেছি না। এ বেটা, বাত্তি যা। আমি যুদি কইলাম তোরে বুঝাইয়া দিমু রে বাবা, তুমরা কাম ধরাইতায় ধরাও, পয়সা তো আর হাবুগুলি একলগে দিলাইতায় না মেস্তইর দে, আর অউ যে সিমেন্টর দোকানো দিবায় তো তকে তকে দিবায়, কাম ধরাইলে তো লাই লাই অইতো, ইখান কিতা আর 2 দিনে অইতো নায়। আমি সাহায্য দিল করিয়া রে বাবা, দিয়ার আমি দুই এক। চাচা, আপনে মাথা গরম করবা না, নিজর মনো করি আমরা মাতিলাই, রাগ গুছা করইন না যান। না, না, ইনো মাথা গরম করার কিতা? এর বাদে তুই তো কইছত বেটা, হি? হে আবার কেনে মাঝখানো মাততো, হে নাতি আলা, হি? হে মাততো কেনে? হুনো বা চাচা, ইলা ই রাগ গুছা করতায় না, ইগু তুমার নাতি বা। আসসালামু আলাইকুম। ওয়ালাইকুম আসসালাম। কিতা ব্যাপার? মেম্বর খান থাকি বেসময়? না, গেছলাম অউ বাজারো, বাজার থাকি আর আমি আমার বাড়ির রাস্তার ইনো দেখি উবা। না, না, অউ তারা আমারে পাইছইন, ফটো পাইয়া কইতরা অউ যে মুদর চাঁদ দে কিতা অউ পানির সাপ্লাই এগুলা কিতা এগু অইতো না। মাদ্রাসাত এগু চলের তো, কাজ চলের ওগুর। অউ ওগুত কালেকশন দিতাম, আমি কালেকশন উলেকশন দিতাম পারছি না। আমি কিতা দাদায় কত দিলা, কত দিলা দাদায়? অইছে, তুমি আর তুতা যাইও না, তুমি তো আমারে একেবারে সাঙ্গ তুলি দিছো, তুমি আমারে টেকা কয়টা দেও নি, বার্তা দিতে দিতে মাসে মাসে তুমি আমারে সাঙ্গ তুলি তুলি দিছো। দাদার আছে নি, থাকলে তো দিতাম। তারা আমারে আইয়া কইতরা, আমি গত শুক্রবারে যাইতাম পারছি না মসজিদো, এর লাগি আইয়া আমারে ফটো খুজিতরা। আমি কই আর আমার অসুবিধা রে বা, আমার কাছে এলকু নাই, আমি দিমু সাহায্য দিল খুজিয়া। ও দাদা, উত্তেজিত অউক্কা না, তারা তুমার আপনার গেছে দাবি আছে দেখিয়া আইছইন, আর আপনে মাথা গরম করি দিলা। ও বা, দাদায় কত টেকা দিবা কইলা? এই, তুই আবার ফিরতি মাতস নি? তুমি কাল তুই ভাই খান থাকি আইলা ঈদের সময়, হ্যাঁ? তুমি আইয়া কিতা লাগি নু পাও হারাইতরায়? আমি তো তারারে এক জুস দিয়ার না নি কুনু। দাদাই, আপনে খালি আমারে হুদাউ জারি মারইন। আপনে তো বুঝরা না আমি কুন যন্ত্রণার মাঝে আছি। আমার যে অউ পারিবারিক যে সমস্যার কথা কই, আমি তো মারাত্মক মুসিবতর মাঝে আছি। ইটা কিতা আবো সমাধান অইছে না নি? এখনো সমাধান অইছে না। ও ভাইসাব, পারিবারিক সমস্যা, পারিবারিক সমস্যা যখন, দেখি ভাই, তুরা আও চাইন। দেখি দাদা, দেখি একটু বসো। আচ্ছা, আচ্ছা, তে ওলা কইলে। আচ্ছা, তে এক কাম কর, ও হে যেটা কর, কিতা সদবদ, ওখানউ কর। আমারও মনো অয় তুই মনো অয় সমাধা পাইবে, এছাড়া আর কিতা করবে? আমি যে তুই লাখান চুর খেগু আর সাউকার খেগু তুই ধরতে পারতে না। ধরতে পারতাম না, ধরতে পারতাম না। আমি বড় লান্তির মাঝে আছি রে বা। আচ্ছা, এরে, এক কাম করো, এখন আর মাতামাতি বাদ দেও রে বা, হাইঞ্জা অই যার, মুগরিবর রক্ত অই যার। আমিও যাইতাম আর এখানো যায় ঝামেলার মাঝে, তুমরা আমারে কত আটকাইয়া কতখান সময় নষ্ট। আর তুমি হালা আইয়া মাঝখানো ফাতাই রই গেছো গিয়া। যাও বাড়িয়ে ঘরে যাও, আস্তা দিনে কিবা আইতরায়, ভাত উত খাও গিয়া চাই। না, ভাত উত খাইছি না। হ্যাঁ, কই না বার স্যার। আও বেটা, আমি যদি আর কিছু রুকসানা, ও বেটি। আব্বা, ওই। তুমি ভালা আছো? ওই গো, ভালা আছি, ভালা আছি। কিতা করতে ইয়ো? আম্মা আইছইন না নি? দূর বেটি, তোর আম্মার কথা মাতিস না। এদিন গেছে পুকুরির ঘাটো কইলা বরিয়া আনতো। আর ফাও সেলাত্তি করিয়া, বুঝছত নি? কোমরো দুখ পাইলিছে। আল্লাহ, আমি তো কুন্তা জানি না, আমারে কেউ কইছে না। তোরে কইছি না, কই তুই মনে মনে কষ্ট পাইবে। না, এখন মোটামুটি সুস্থ। আচ্ছা, বুঝছস নি? আর ইয়ো, দামান বেটা কেন? তাইন বাজারো গেছইন। আর তোর কুটনি হড়ি কেন? ও বেটির কথা কইও না, নালে তালে মনে ঘুরের আর কি। তোর হড়িয়ে কিতা তোর লগে কুচাকুচি, টেঙ্গা টেঙ্গি মাত কিতা কিতা বাদ দিছে? ওই, তাইন আমার লগে কুচাকুচি মাত বাদ দিবা। ও যে একটা কথাই আছে না নি, যে যার যে সয়, বুড়া অইলে বেশ অয়। তাইন আমার পিছে এমন আটার মতন লাগছইন, আমি কুনানো কিতা করলাম, কুনটা ভুল করলাম, কুনটা ইয়া করলাম, ওটা খালি তুকাইন। আর যদি 100টা টেকা চাই না নি, তানর গেছে, তানর ফুয়ার গেছে যদি চাই, তানর ফুয়া কইবা তার আনার আম্মার গেছে যাইতাম, আম্মার গেছে গেলে না নি একটা টেকা আমার কান্দাত নাই। তোর হড়িয়ে যে তোর লগে এই কুচাকুচি মাতামাতি করে, ইটা কিতা দামান বেটায় দেখইন না নি? দামান বেটায় ইটার ব্যবস্থা নিতা পারইন না নি? তাইন কিতা কইবা? তাইন তো তানর মার চল্লায় চলইন। এমনকি রুজি রোজগার করিয়া যত টেকা পয়সা আনইন না নি, আমি চউখেও দেখি না, সব আইন্না তানর মার গেছে দেইন। তোরে তো আমার ফুড়ি কইতে ঘিন্না করে। তুই এক হড়ি আর এক দামান বেটারে কুটি কন্ট্রোল করি রাখতে পারলে না। তুই তো সোনাউল্লার ফুড়ি রে। তোর মায়ে দেখছস নি, ও সোনার সংসারটারে কিলা মুইত মারি ধরিয়া রাখছে। আমি কিতা করতাম আব্বা, আমি তো চেষ্টা করতে কম করলাম না। তুমরার দামানও তো আমার কথাত না, তুমরার দামান যদি আমার কথাত থাকতো, তে না হয় সংসারটা একটু টাইট দিতাম পারি। ও ভাই। আচ্ছা, তুমি যেখান কইছো আমি সব বুঝছি। অখন আও, কত সময় গেছে আইছো, ঘামি গেছো, আও শরবত বানাই দেই, খাইবায় নে, আও। না, শরবত উরবত খাইতাম না বেটি। আরে আও। পান এখান খাইলিমু নে, পান এখান খাইলিমু নে গো মাই। হকলতাউ তো হুনলাম বা মেম্বর। এখন ইনো তুমার মায় তুমার বেটিরে গলাত টিপা মারি ধরছইন, মারিলিতা। এর মাঝে ইখানোর সাক্ষী অইলাগি তুমার হউর। এখন ই ব্যাপারে তুমি কিতা মাতিবায়, কিতা কইবায়, কও চাই। আমার দাদাজি, আমার কুন্তা মাতার নাই। কিন্তু আমার আব্বা আছইন, আমার আম্মা আছইন, আর আপনেও তো আইছইন। তবে আমি এখান জিনিস কইমু। দাদা, ও গুনটা দেখো চাই। মোবাইলো আবার কিতা? ও দেখো কিতা। ই তো তুমার হউর আর তুমার বেটি তো। ও, পুরা দেখো না কিতা চলের দেখো। ও দেখো গো মাই, ও চাও, তুমার বিয়াই আর তুমার বউ। ছি, ছি, ছি। দেখছইন না? আপনারা দেখছইন? দেখছি, বুঝ পাইছি ব্যাপার, বুঝ পাইছি। আচ্ছা, ও যে তকমত খান, বুড়া কালো, ও চাই, ও যে তুমার বিয়াইনর উপরে ই তকমত খান কিলা তুললায় বেটা, হ্যাঁ? আমি তো তুমারে তো বড় মায়া করতাম, বড় বিশ্বাস করতাম। আর তুমি, মাই গো মাই, মাই গো মাই, লডর বান্দি মধুর খাউরি, একটা কথা আছে জানি। চিন্তা করো বা সোনা, তোমার চেহারা ছবি দেখিয়া তো বুঝা যায় না, তোমার ভিতরে যে ওলা খাল সাপ ঢুকাইয়া আছে। হ্যাঁ? ইতা কেনে করলায়? তাইরে আমার নিজর ফুরির থাকি বেশি মায়া করি। আর তাই আমার নামে কততা লাগায় আমার ফুয়াটাইন চাচাজি, বিশ্বাস করতা না। তাইরে আমি অত মায়া করি, তো তাই আমারে দুই চোখে দেখতা পারে না। আমার নামে উদাউদির খালি আমার ফুয়াটাইন বদনাম লাগাইবো। বুঝবায়, আর কওয়া লাগতো নায় গো মাই। কিতা ব্যাপার? ইতা কিতা হুনি? ইতা হাছা নি? হেও তো আমার লগে কতদিন পথে ঘাটে পাইতো, পাইলে আমারে কইতো যে ওলা ওতা, ওলা ওতা, যায় ঝামেলা, কত সায় সমস্যা। ইখান তো খালি আমি নায়, গাঁওর আরো মানে জানইন। তার যে পরিবারর মাঝে যে খাল সাপ আছইন, তার পরিবারর মাঝে যে দিয়ান দরবার চলের, সুখ শান্তি নাই। হে বেটা অইলো গি মেম্বর, আমরা আস্তা গাঁওয়ে ভোট দিয়া তারে মেম্বর বানাইছি, আর তার ঘরো শান্তি নাই। আমার অউ যে বাত্তার কাগজ এখান একবার একবার করি তিনবার জমা দিছি, হে বেটায় ফাউরিলায়। কিতার লাগি? ইগুর মন্দির বালা নায় তো, হুশ জাগাত নাই। পরিবারো যদি সুখ শান্তি না থাকে, তে মানুষ এগু টাইট থাকতো কিলাখান? দাদা, নতুন করি আপনারে আমি আর কিতা কইতাম? আপনে তো আগ থাকি অবগত আছলা। আমি যুদি অউদিন আকাশর কথা না হুনতাম, তাইলে আইজ আমার ঘরো মার্ডার অইলো অনে। ওই রে ভাই, অখান তো আমি কইয়ার। এই, তোরে জিকাই গো আমি, তোর খিয়ালর মাঝে কিতা হাছা হাছা কইলা আইজ তুই? আমরা যেহেতু ইনো বইছি, তুই কিতা করতে কর, তোর খিয়ালর মাঝে? অউ যে তোর সংসারো এক জামাই আর এক হড়ি, অউ এক জামাই আর এক হড়ি লইয়া তুই খাইতে পারতরে না? তিন কেলেঙ্কারি লাগাইতরে, কত বিনোবানি করতরে। আর অউ যে তোর বাপরে খবর দিয়া আনিয়া বুড়া বেটারে অনো আবর, তোর তার মাঝে জড়িত করতরে, বেইজ্জত করতরে। তুমি কিতা বা? তুমি কিতা কইবা ইখানর কথা? চাচাজি, আমি যা করছিলাম, আমার ফুরির সুখ শান্তির লাগি আমি এই রান্দা বান্দাটা করছি, আর আরো করছি। অউ ফুরির হাতর মায় আমারে আঙ্গুইলর উপরে তুলিয়া নাচাইছে, নাচানির পরে আমারে দিয়া বল প্রয়োগ করিয়া কইছে ফুরির কানো আমি কান মন্ত্র দিতাম, অউ সংসার তছনছ করিয়া হড়িরে আর জামাইরে শায়েস্তা করিয়া যাতে হে নেতৃত্ব দিতো পারে। অউ অখানর লাগি চাচাজি, অখন আমি আমার ভুল বুঝতাম পারছি। আব্বায় যেলাখান কইছইন যে আব্বার কুন্তা কওয়ার মতো মুখ নাই, দাদাজি, আমারও কুন্তা কওয়ার মতো মুখ নাই। ছোটবেলার থাকি সৎ মার ধারো মানুষ অইয়া আইছি, নিজের মা নাই, মার আদর কিতা বুঝছি না। সৎ মায় যেতা হিকাইছে, অতাউ করার চেষ্টা করছি। সৎ মায় হিকাইছে, অউ বাড়ির ফুয়ার লগে যুদি ঝগড়া করি, তে না কিতা ভালা অইবো, অতাউ হিকছি। নিজে মা যুদি থাকতো, মার আদর কিতা, মায় কিলা চালায়, ইখান বুঝতাম পারলাম না। ছোটবেলার থাকি দেখছি, সৎ মায় আব্বারে কিলা জানি দাদুর গেছ থাকি অড়াইয়া অড়াইয়া রাখতো, মার কথা মতো চলাইতো। আম্মায় আমারে কইছইন, আমার হড়ির গেছ থাকি তানর ফুয়ারে অড়াইয়া রাখতাম। আমার হড়ির ধারো যুদি তানর ফুয়া বেশি যায়, আমারে না কিতা ভুলি যাইবো, আমারে না কিতা ছাড়ি যাইবো, সংসার না কিতা সব তানর অই যাইবো, আমার কুন্তা অইতো না। ইতার লাগি দাদাজি, আমি না বুঝি আমার হড়িরে আমার আম্মার কথায় টর্চার করছি। ইখান তো সৎ মায় আমারে তো উল্টা পাল্টা বুদ্ধি দিছে দাদাজি, তা আমি কুন্তা জানি না। দেখছো নি দাদা, তারার অউ ষড়যন্ত্রর কারণে আমি আমার আম্মারে একটা দিন আরামে ঘুমাইতে দিছি না। প্রতিদিন আম্মার লগে কুচাইয়া মাতছি। আগে আমি আইয়া কাম-উম করি আমার আম্মার গেছে টেকা দিতাম, ই কয়দিন থাকি আমি টেকাও দেই না। আমি আমার আম্মারে আর আমার আম্মা মত করতাম না, তারার অউ ষড়যন্ত্রর কারণে। হে রে গো, তুমি আমারে ভুল বুঝিও না। আমি খালি অতা করছি, আম্মা আমারে হিকাই দিছইন, অতা যুদি না করি তুমি না কিতা আমারে ছাড়ি দিবায়, অতার লাগি আমি অতা করছি। চাচাজি, আপনে অইলা পরগনার মুরব্বি, যেমনে পারইন অউ বিষয়খান সমাধান করিয়া দেউক্কা। ভুল তো আমরারউ অইছে। কেনে ভুল অইতো? চিন্তা করো বা সোনা, ভুল অইতো। তুমি বয়স্ক অইয়া আছো, বুড়া বেটা অইয়া আছো, আইজ আছো, কাইল নাই, এক পাও পারো আর এক পাও কবরো। তুমি আইয়া ফুরির কথায় আর ফুরির মার কথায় তুমি অনো হামাই গেলায় গিয়া তারার সংসারো। তুমার ফুরি এগু কিতা? এ হড়ি। পুরা আগুন ধরাইছে আমার সংসারো। এই, আমি মাতিয়ার তে ফিরতি মাতস কেনে? অউ যে এ হড়ি আর এক জামাই লইয়া যুদি অউ সংসারো যুদি খাইতো পারে না, তে ইগু কি জাতর ফুরি অইলো? ও দাদাজি, আমি যা করবার সব আমি আমার আম্মার কথায় করছি। কিতার লাগি তুমি আম্মার কথা? তুমার আম্মায় আইয়া সংসার করইন না, তুমি সংসার করতরায়, হি? চিন্তা করো বা সোনা, আম্মার কথায়, আম্মার কথায়, আম্মার কথায় তুমার যে অউ যে সংসারর বারোটা বাজাইছো, চিন্তা করতরায় নি? হে বেটা কিতা তার মা ফালাই দিবো নি? আমি যুদি জানতাম দাদাজি, আমার কারণে আমার আব্বা অউ বয়সর মধ্যে অতগুলা কথা হুনা লাগবো, আমি ইতা জীবনও করতাম না। বুঝছি, আর অত মাতর দরকার নাই। এই নাতি, ইতা মাত যত মাতামাতি করবা, যত ছানাছানি করবা, অত খালি লাম্বা অইবো। ইতা কাম নাই। অউ যে ই বেটা বুড়া বেটা, বয়স্ক বেটা তুমার হউর, আর কিতা কইতাম কও? আমি যে যতখান মাত মাতিলাম, তার শরীলো আর খাল চামড়া রইছে নি কও? হে? বুড়া বেটারে আর কিতা কইতায়? আর অউ যে তুমার বউ যেগুর কথা কইয়ার, অউ পরর ছল্লায় নষ্ট করছে নিজর সংসার। এই, তুই তো তোর ভুল বুঝতে পারছস। আয়, তোর হড়ির ফাত ধরি মাফ চা। ও আইজ থাকি বেটির ফুয়ার বউ নায়, আইজ থাকি তুই বেটির ফুড়ি অইয়া থাকবে এই সংসারো, এই সংসাররে অলাখান মুঠির মাঝে রাখবে। অউ যে এক বেটা, এক হড়ি, ও দুগু লইয়া তুই সংসার করি খাইতে পারতে না, মার কথায়। বাদ দর ব্যবসা। তুমি মাফ করি দেও গো। তুমি তোমার ভুল বুঝতে পারছো, অখন আলহামদুলিল্লাহ। অখন সুখে শান্তিতে সংসার করো আমার ফুয়ার লগে। পানি দাও। ও আম্মা, আমারেও মাফ করি দিও গো, তোমার লগে কততা আমি উল্টা পাল্টা মাতছি তোমারে না বুঝিয়া। অইছে রে বাবা, আর মারে কান্দাইস না, ভুল যে বুঝতে পারছো, অখন আলহামদুলিল্লাহ।